పాపం పసివాడవు. ఈ నాయకురాలితో పోయి ఎందులకు అన్యాయంగా ప్రాణములు కోల్పోయినవు? వయసుతోనే పని చేతగాని మాటలాడగా ధైర్యం ఉన్నా ఎదుర్కొని మోసముతో చంపుటకు మనిషిలో కొమ్మరాజులు అనుకున్నావు. మీ ధైర్యము అనన్య సామాన్యం. పురుష వేషం ధరించి సమర భూమి కరిగించి సాటిగా నిన్న నాకు సంతసం కలిగించిన మాంచాల, ఈ యుద్ధమున కాంతర్య భావము నీకు అర్థం కాదు. మరలిపోము. మరలిపోవడాన్ని శిరవనరికిన తర్వాత అది నీ తరం కాదు మాంచాల. నా శిరసు హరిహరాదులకు ఎన్నడూ దొరకదు. తెలుసుకోను. పొమ్ము మాంచాల. హిందులకు ఆవేశపడదు. సాటి స్త్రీతో సంగ్రమం జలపడని ప్రతిజ్ఞ కొట్టింది. మరి బ్రతికిపోయింది లేకున్నా నేటితో నీ కాలం ముగిసాడు. మాట్లాడు. ఆగు. ఇలా రా. ఈ యుద్ధమున కాంతర్య భావము నీకు అర్థం కాదని ఎందుల కంటిలో తెలియదమ్మా. మాంచాల, సాటి వనితగా నన్ను అర్థం చేసుకుందామని ఆశించుతున్నానమ్మా. పసితనమునందే తల్లిదండ్రులను, బాల్యమునందే పసుపు కుటుంబంలో కోల్పోయిన నా చరిత్రను వినమమ్మా, విను. మాంచాల, ఒకనాడి పలనాటికి ప్రభు అయిన నలగామరాజుని తండ్రి అలగురాజు తన అధికార దురహంకారముతోనూ ఈ బ్రాహ్మణ వైష్ణవ మతోన్మాదముతోనూ వచ్చిన దురాగతములు క్షమింపరానివమ్మ, క్షమింపరాని. వారు చిత్తగా మాలపాడు ప్రాంతమున పేదల పాలికి ప్రతినిధులుగా శైవ మతారాధకులై స్వతంత్ర భావములతో జీవిస్తున్న నా తల్లిదండ్రులను అసూయతో కారాగారములు బంధించి శైవ గురుదేవులక్కును చేర్చుకుని ఆదరించి సకల విద్యలు నేర్పించి మరిచిపోయిన నా చరిత్రను మరలా నా ఈ బ్రహ్మరాయనపై ఈ రాజకుటుంబంపై కార్పణ్యము నోరు పోసినారు. అంతట కార్యదీక్షతో కదిలిన నేను మాయతో మంత్రి పదవిని అలంకరించినాను. నరసింహును సిగొలిపి ఆతనిలో రాజకాక్షముల వివరించినాను. కోడి పందాల వ్యసనపరుడైన బ్రహ్మణను ఇనప కవచములు తొడిన కుక్కడములతో ఓడించి మళ్ళీ దేవుడు తోడించినాను. అయ్యవారిగా వచ్చి నల్లరాజుకు విషమింపించి అశువులు తీర్చి పరాభవాగ్నిలో పరితప్తమైన నా ప్రతీకారం వచ్చి ఎంతో నైత్యమును కాల్చి నా యుద్ధం మాలమెన్నో మాలవించింది. మంచాల అమలగానే అడగారి పోవలన్న అన్యాయం ఎదిరించి సబలమై సాహసించి బ్రహ్మను ఎదిరించి సమర భూమి కనిపించి జాతి చరిత్రలో మగు మాంచాలని కీర్తిగా చిన్నది. మాంచాల అతడు మహావీరుడై వీర విహారము నడిచి దేవుని తీరాడ గంగధార పడగ పట్టణ పడి ఉండి తప్పించుతున్నాడమ్మా. అక్కడ ప్రాణమున్న అతని పాదములనంటి నీ మగము తల్లి త్వరితముగా అతని కలిగిన బొమ్మ తల్లి
దీనారామములేవి దీనారామము దీనారామము అమ్మా రాక్షసత్వంతో నీ పసుపు కుంకుమను చెడిపినందులకు నన్ను చెప్పించుతున్నావమ్మా. చెప్పింపము తల్లి చెప్పము. నీ శాపాత్తిలో ఈ పాపాత్మురాలు పశువైపో. అన్నదమ్ములల్లా కల్లోలమైపోయి నాలో మాట వరకు కదా పచ్చని పలనాడు పేనువల తండ్రి. నా కుటిల రాజకీయం ఎందరూ ముక్కు పచ్చలారని బాలవీరులు ఆమెపోయి నా వంటి పాపాత్మురాలు నా వంటి పాపాత్మురాలు